สบายดียามเช้าพี่น้องเอ้ย สบายดีเบิดสุผู้สุคนเนาะ พ้อกันยามเช้า อันนี้ก็สิไปเฮ็ดเฮือนให้ใหม่ หลังมันน้อยโพด ของใส่อัฐินั่นแหละ หลังน้อยก็เลย หน่อยก็จะไปเฮ็ดเฮือนให้ใหม่แล้ว กับพ่อหน่อยนี่ละ นั่นแหละพี่น้องเอ้ย บัดสุดท้ายก็ หลายคนก็สิเบิ่งเห็นเองแล้วว่า ไผที่อยู่นำเฮายามที่มันลำบากอีหลีเนาะ ตามนั่นแหละ ไผที่อยู่นำเฮาในหลายยามมันลำบากอีหลีก็คือเฮาก็ดีใจ ที่เพิ่นบ่ถิ่มบ่ปะ เพราะว่าเฮาก็เคยซ่อยเหลือ เพิ่นก็บ่ถิ่มบ่ปะเฮาหั้นนะ คือครอบครัว คือพ่อน้องหลีดแล้วก็น้องหลีดนี่ โอ้ย เอาใจไปเต็มร้อยเลย ใจไปเต็มร้อย บ่มีไผส่ำแล้ว คนอยู่ใกล้กัน ได้อาศัยกันแบบนี้ ที่เพิ่นบ่ได้ถิ่มเนาะ เฮาซ่อยเหลือเพิ่นก็ฮู้จักซ่อยเฮาหั้นนะ เฮาก็บ่คิดว่าเพิ่นสิกะนั่นเด้ แล้วเพิ่นก็ซ่อยเฮา จัดการให้เฮาเด้อ นั่นแหละพี่น้อง บัดสุดท้ายครับ พ่อใหญ่อ้อยคือคนที่อยู่นำตลอด เฮ็ดเวียกเฮ็ดงานซ่อยทุกอย่าง ก็คือว่าแล้วก็บ่ได้ถิ่มลาว ซ่อยลาว อิหยังก็มาขอความช่วยเหลือเฮาก็ซ่อย เฮาบ่ได้อันนั้นเนาะ บัดสุดท้ายก็ได้เห็นแล้วว่าไผอยู่ข้างเฮาในยามที่เฮาลำบากที่สุด คือพ่อใหญ่อ้อยนะที่ซ่อยเฮาแบบนี้นะ บอกโลด ยามเราลำบาก เฮาก็เห็นเฮาแน่นอน บ่ถิ่มแน่นอน เป็นอะไรก็เพิ่นซ่อยเต็มที่เด้ เฮาก็ซ่อยเพิ่นเต็มที่คือกัน นั่นล่ะ ครับพี่น้องเอฟซีก็คือสิเห็นอยู่เนาะ ผู้ใดที่ซ่อยในยามนี้ มีแต่พ่อใหญ่อ้อยนี่ล่ะที่ว่าอันนั้น แต่ว่าคนอื่นก็บ่เห็นหน้าเห็นหยังมาใกล้เลย คือว่าเอาล่ะ คันว่าบ่เห็นมาใกล้ บ่อิหยังมา บ่ซ่อยกันยามลำบากกะ เฮาก็จะบ่สนใจในยามที่เขาลำบากคือกัน ก็เอาประมาณนั้นละ คือเว้าแหละ คนเฮามันเห็นกันในตอนนี้ล่ะ ตอนที่ลำบากนี่ล่ะ มันสิอยู่กันด้วยความจริงใจ สู้กันด้วยความจริงใจ อยู่นำกัน คือว่าด้วยความเต็มใจที่มาซ่อยเหลือ คือพ่อใหญ่อ้อย ด้วยความเต็มใจแล้ว เอฟซีหลายคนก็ นี่คือแฟนน้องหลีดกับน้องหลีด เห็นบ่ เฮาก็บ่คิดว่าเขาจะอันนั้นปานนี้ได้ บ่แล้ว บ่เสียแฮงที่เฮาซ่อยเหลือเขา เขาก็ยังฮู้จักความ คือแฟนน้องหลีดนั่น ค่าดอกนะ ก็ฮู้จักความ ฮู้จักความ เฮ็ดอยู่เฮ็ดกินนั่นนี่ โอ้ย ดีขนาด บ่คิดว่าสิปานนี้หั้นนะ เขาก็ดี คือน้องหลีด มาอยู่นำประจำแล้วนี่ นั่นแหละ มันก็เฮ็ดให้ฮู้ว่าไผที่ควรสนับสนุนเขาเนาะ แต่ไผบ่เห็นหน้าก็ เฮาก็ขอตัดไว้เลยว่า เฮาก็จะบ่สนใจ เรื่องทุกอย่าง ถ้าให้เฮาจัดการ เฮาก็จะบ่จัดการ เฮาจะบ่เฮ็ด มันก็อยู่ที่ส่ำนี้ มันก็ฮู้แล้วว่าไผจริงใจกับเฮาแท้ หรือว่าอันนั้นซื่อๆ แต่ว่าคันเรื่องพ่อใหญ่อ้อย ผู้ใดที่อยากซ่อยลาว นั่นนี่ เฮาเต็มร้อย เฮาเต็มร้อย เฮาจัดการให้โลด คนที่ซ่อยเหลือ คนที่ อยู่นำเฮาเวลาลำบาก ผู้ที่แล่นนั่นแล่นนี่ กะมีคน กะหลายคนมองว่าลาวบ่เป็นตานั่นนี่ แต่ว่าคนบ่เป็นตาสุดท้ายกะได้อาศัยไผเพิ่งกัน นั่นละคือเพิ่นเว้าเนาะ บัดสุดท้ายได้อาศัยคนอันนั้น คนบ่เป็นตา บัดคนที่เป็นตาเด้ นั่นแหละ ลาวก็ยังฮู้จักเด้ เฮาซอยนั่นซอยนี่ ลาวก็ยังฮู้จัก ฮู้จักบุญคุณที่ว่าเฮาหามาซอยนั่นนี่ ยามลำบากเฮาก็ซอยเพิ่น เรื่องเงินเรื่องหยังเฮาก็ซอย เวลาเพิ่นเจ็บเป็นอันนั้นนี่มาหาเฮาบ่ได้อันนั้น สุดท้ายก็มันก็เห็นกันนั่นนี่แหละพี่น้อง นี่ก็จะได้เมือบ้านใหม่อีกพี่น้องเอ้ย ทางนั้นก็งานแจกมื้อนี้ ตั้งงานแจก ไม้ส่วนนี้มันมีไม้เส้นหนึ่งเย้ย มีบ่ มีแหละ อ๋อ เดี๋ยวมาผ่า สั้นๆ เนี่ย มีเครื่องอยู่บ่ เอาส่ำนี้ เอาส่ำนี้ก็ได้ แต่ว่าก็ตัดเอาส่ำกันนี่ เดี๋ยวสิเอามาให้ดอก เห็นบ่ ตัวน่ะสิปูใช่บ่ น้อย ตอกไม้สองข้างครับ ไม้เงินใช่เลย เขายักษ์ที่ก็มีนะ ตัวจังนั้นก็ขึ้นกินข้าวเนาะ ก็กำลังเฮ็ดกินอยู่ นี่ก็สิได้เมือบ้านใหม่อีก เมืองานแจกข้าว ก็ฝากพ่อใหญ่นี่แหละ เฮ็ดให้ พวกเราเป็นแหน่ เราก็ได้อยู่ดอกเนาะพ่อใหญ่ เออ ได้อยู่ดอก เอาเสาอันนั้นเลยเนาะ เอาเสาแก่นๆ เลย เพราะว่าระยะ 3 ปีเนาะ ปวกหรือว่าอิหยังมันก็สารพัดแล้ว ก็เลยว่าระยะ 3 ปี 3 เดือนก็อยากให้ทนแหน่ เพราะว่า 3 ปีก็ยันปวกกัดดิสัง ยันล้ม ยันอันนั้น ก็เลยจะเฮ็ดหลังใหญ่กว่าเก่า แล้วก็จะเอาตะหน่างเวียดที่เฮาซื้อนะมาอ้อมไว้ ยันงัวมาตำมานั่น ไม้หยังเนาะตัวนี้ แก่นเด้ แก่นอยู่ มันก็ไม้ลาวแหละหามาพี่น้องเอ้ย พอแหละหามา ว่าหลาย เต็มที่อยู่ หามาเอาไว้ ไปก็สิได้เฮ็ดถ่านเฮ็ดหยังหั่นแหละ ยังไปเอาไม้เส้นมาให้ก่อน หน่อยกำลัง เลยกำลังเริ่มพี่น้องเอ้ย มันจะเฮ็ดหลังใหม่ ให้มันแข็งแรงทนทานกว่าเก่า ทนหลายอย่างหั่นแหละเนาะ เพราะว่าหลังที่เฮ็ดตอนนั้นมันเป็นไม้แบบว่าไม้ บ่แม่นไม้อันนั้นบ่นี่ ไม้ยอน่ะบ่จักอันนี้ เสามันน่ะ ต้น ตัวเก่าน่ะ เสาไม้ยอเบิ่งน่ะ ถามที่ช่วงได้เขาทำนี่ได้หน่อย เอาเร็วๆ เฮาก็บ่ได้เข้าใจว่าสิเฮ็ด 3 ปี โอ้ย พอ 3 ปีนี่ขาดครึ่งเลยเสา โอ้ย มันจะฮอด 3 ปีจริงนี่ ฝนหนึ่งก็ให้มันวิดซะก่อน บ่วิดฮอดฝนซ้ำ เออ เอามานี่ เอาต่ำ เอาต่ำแล้วก็เอาตะข่ายเหล็กมาอ้อมไว้ ยันงัวมาอันนั้นเด้ เอามาฝังเฮ็ดฮั้วอ้อมไว้ เข้าอยู่บ่เด้ บ่มีตัวใหม่บ่ ดอกใหม่บ่มีบ่ ไม่ ไม่เลย ปูน้อย เออ เอาแล้ว อีหยังวะ ตะปูหานะ ป้าย้อย ปูหานะ มดตะปูใหญ่เอ้ย ตะปูใหญ่ใหญ่นี่ ใหญ่ ใหญ่โพดเนาะ ตะปูหายากยาก มันแก่นอีหลีเด้พ่อใหญ่ แก่น แก่นใหม่ เป็นทางปุ๋ยเนาะ เอาอีกดอกหนึ่ง มันได้ด้วยเนาะ ตัวนั้นเอาลงบ่ มื้อเพิ่นสิมาสูตรแฮะ เออ เพิ่นสูตรเพิ่นหยังกันนะ เอาลงมาไว้นี้ ว่าก็แม่นซ้อนเพิ่นสิมาสูตรให้อยู่ บ่เหียง ฮะ แม่นอันมื้อสังฆทานเพิ่นสิลงมาสูตรให้อยู่ ก็ลงเถอะเนาะ เพิ่นก็ลงมาสูตรแล้วบ่อน สูตรซอยเนาะ กระเป๋าเนาะ อันบ่อยากไว้บ่อนนั่นกัน เอาไว้ทั้งกล่องอันนี้ เพราะว่าเฮาบ่ได้ปลูกเก็บตัวนี้ เท้าสูงแล้วใหญ่มันก็เลย เออ ใหญ่เทื่อเดียวเลยบ่ คันใหญ่ก็ได้สูตรใหม่ คันว่าเพิ่นสูตรแล้ว ต้องไปทำพิธีใหม่แล้ว อันนี้เอาขึ้นเฮ็ดสำรองก่อนบ่พ่อใหญ่ แล้วเจ้าเฮ็ดฮั้วเจ้าสิอ้อมทางใด๋คะ สำหรับ เอาตะข่าย เอาตะข่าย ตะข่าย เอาตะข่ายเบียดอ้อมได้อันหนึ่ง เพราะว่ายามเขาปล่อยงัว ยันงัวมาน่ะเด้ สารพัดเลย งัวเนาะ เนี่ยมันยุบ ยุบขายุบห้ามมัน แม่น เจ้าสิซื้อเลขหยังพี่หน่อยเอ้ย สบายอยู่ ว่า ไปถามพี่หน่อยอยู่ พี่หน่อยพันอยู่บ่ พันอยู่ เสียแต่เงินนะพี่หน่อยนะ ลูกเคยบ่ไปเผานะ ฮะ ลูกเคยไปเผาบ่ เออ นอนอยู่หั่นเด้ นอนอยู่หั่นแหละ ว่านั่งเขารถไง ไผ มาเล่นอยู่ เจ้าก็บ่ได้พันหยังบ่ดา ฮ็ดใหม่ เอายังส่งคืนอีกอยู่ เอาไว้ที่นี่ก่อนแล้ว อันนี้สิเป็นผ้าที่ส่งเขาหั่นแหละพี่น้องเอ้ย เขาแขวนบ่เห็นพี่น้อง เขาแขวนที่นี่ เออ มันสิล่มนะพ่อใหญ่ อันนี้มันสิปิวบึมๆ ไปนะ บ่ปิวดอก เฮ็ดให้ใหม่ ตัวนั้นมันน้อยโพด กระปุกหนึ่งกับอันฝาหนึ่งบ่เนี่ย กระปุกหนึ่งกับฝาหนึ่ง แล้วก็อันนั้นที่เขาเจ้า คนไทยเขาเจ้ามักวางไว้ในบ้าน อันหนึ่ง อิหยังมักวาง กล่องเงินเก่าแก้ว ถ้าเดิน คันตัวนี้ลงไปแล้วก็ตัวนี้ม้างถิ่มซะเนาะ เอ้ย เฮ็ดสองหลังให้กูบ่ โอ้ ควันยาพ่อใหญ่อ้อยนี่จะแม่นเหม็นคัก เทียนน่ะได้เบิดอยู่จะตายสองเล่ม บ่เบิด มันลมได้นี่ ลม ลมแฮง ลมขึ้นนั่นแหละ แต่ยายังน่ะเบิด ขึ้นเมือก็ได้บ่นะ ยังอยู่พี่น้องเอ้ย ยังบ่ทันแล้วดอก แล้วพ่อใหญ่เฮ็ดที่นี่ มื้อนี้ก็แล้วดอก เดี๋ยวก็สิขึ้นโครง ขึ้นหยังก็ อีกร่องหนึ่ง อีกร่องหนึ่งนี่ ขึ้นโครงขึ้นหยังก็จะแล้วแล้วล่ะ ก็แต่สังกะสีเอามาให้แล้วนะ แล้วพี่น้องเอ้ย น้อยแล้วก็เคยรับจ้างมาหลายแบบ แล้วก็เฮ็ดได้เบิดนั่นล่ะ คันบ่มีลาวก็ โอ้ย ไผสิไปเฮ็ดเป็น ตัวทำอิฐแต่ไผเป็นคนเฮ็ด เขาเฮ็ดอย่างเดียวบ่ ทำพี่ช่วง เนี่ยแหละ เขาตั้ง 3 ปีนึง เฮ็ดชั่วคราวเนาะ เฮ็ดละมื้อสองมื้อ ได้ดอก ไว้พ้อกันใหม่พี่น้องเอ้ย เบิ่งตอนเฮ็ดแล้วพุ้นล่ะ พอได้ดี บ่ให้ขาสัตว์ใหญ่ บ่ให้ขางัว มันจั่งบ่ยาก